동심과 함께하는 세상 장난반야에 온 친구들 모두 반가워요. 저는 여러분들의 친구 딥 그냥 헌터예요. 자, 오늘은 와 뽀로로 떴다 비행기 준비해 봤어요. 이제 캐릭터 사업으로 돈을 좀 만진 뽀로로 친구들이 여행을 가려고 하나 봐요. 야, 역시 돈이 최고야. 자, 그럼 여러분 하늘 가득히 사랑을 뿌려볼까요? 고고고! 자, 여기 멋진 비행기가 있어요. 이렇게 반으로 딱 쪼개버리면 와, 안에는 멋진 뽀로로 기장님과 예쁜 스튜어디스님이 있어요. 좌석을 보아하니까 이코노미석이네. 요런 좌석은 장시간 비행 시에는 좀 다리가 아프지만 여행을 간다는 그 즐거운 설레임, 그거 하나만으로 이 정도의 불쾌함은 이겨낼 수 있어요. 자, 그러면 가장 중요한 우리 승객 여러분을 모셔볼까요? 짜자잔. 자, 첫 번째로 크롱님 안녕하세요. 탑승. 자, 엉덩이에 구멍이 있네요. 여기에 그냥 탁 꽂아버리면 됩니다. 안녕. 자, 그리고 사막여우님 캐리어를 가져오셨구나. 네, 안녕하세요. 안녕하세요. 야, 사막여우, 당장 비켜. 내가 먼저 탈 거야. 얼굴 뚫리고 싶지 않으면 비켜. 그러면 안 되는데. 친구들, 원래 새치기는 절대로 하면 안 돼요. 하지만 곰은 사람을 찢어버리는 아주 무시무시한 생명체이기 때문에 오늘은 그냥 말을 들어줄게요. 사막여우님 죄송합니다. 네, 곰님 먼저 타세요. 자, 탑승. 안녕. 자, 그리고 사막여우님 오래 기다리셨습니다. 자, 캐리어 넣고요. 자, 탑승. 잠깐만요. 캐리어가 뭔가 수상한데요? 사막여우님, 안에 잠깐 조사 좀 해볼게요. 안에 이상한데? 이 가루 뭐야 이거? 뭐야 이거? 이런 걸 이거 뭐야 이거? 이거 고소하고 담백한 콩가루잖아. 이 자식 사막여우 구속시켜. 불법을 저지르면 안 되는 거예요. 자, 그리고 마지막으로 이거 뭐야 이거 분홍 소세지. 네, 탑승. 이 비행기는 인천국제공항을 출발해서 노량진 수산시장으로 도착하는 비행기예요. 저희가 출발하기 전에 특급 서비스를 준비했습니다. 자, 바로 땅콩. 땅콩 드세요, 땅콩. 이게 뭐 하는 짓이야? 사무장 나오라 그래. 네, 또 무슨 일이시죠? 아니, 누가 이딴 싸구려 땅콩을 줘? 누가 서비스를 이렇게 하냔 말이야. 마카다미아 줘. 나 이대로 출발 못해. 당장 비행기 돌려. 자, 그럼 비행기도 돌렸으니 이제 진짜 출발해 볼까요? 물게요. 비트코인도 이렇게 높이 뜨면 좋을 텐데. 슝슝. 여기 왼쪽 날개에 있는 버튼을 누르면 여러 가지 효과음을 들을 수 있어요. 자, 한번 눌러볼까요? 뽀로로와 함께면 어디든 갈 수 있다고. 평양은 못 갈걸요. 자, 그리고 버튼을 누르면 불도 나와요.
솔직히 이 노래 잘 몰라요. 자, 그리고 다음 음악 들어볼까요? 널 사랑하지 않아 다른 이유는 없어. 어느새 노량진 수산시장에 다 도착했어요. 활주로가 딱히 없기 때문에 그냥 자유낙하 하시면 되겠습니다. 자, 친구들 안녕. 오늘은 여기까지. 친구들 항상 착할 필요는 없어요. 대신 항상 정의로운 친구들이 되도록 해요. 자, 약속. 지금까지 장난반의 듣그냥 헌터였습니다. 안녕. 오늘의 꿀팁! 비행기가 출발하고 하늘에 뜨기 전까지, 즉 비행기가 땅에 있을 때까지는 승객이 마음대로 비행기를 회항시킬 수 있어요. 실제로 이렇게 행동한 승객이 있었는데 이번에 항공법 위반에 대해서는 무죄 판결을 받았거든요. 꿀팁이죠? 자, 그럼 진짜 안녕! 다음 시간에 또 봐요!